장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 필요한 도구 준비하기 별표 드라이버 필요시 교체할 나사에 맞는 것 새 트리거 2. 별표 청소기 분해하기 별표 먼저 전원에서 청소기를 분리합니다. 본체와 배터리 부분을 분리합니다. 3. 별표 트리거 나사 확인하기 별표 트리거를 고정하고 있는 나사를 찾아서 드라이버를 사용해 조심스럽게 풉니다. 나사를 잃어버리지 않도록 안전한 곳에 보관합니다. 4. 별표 트리거 제거하기 별표 나사를 제거한 후 트리거를 조심스럽게 분리합니다. 이때 다른 부품에 손상을 주지 않도록 주의합니다. 별표 새 트리거 장착하기 별표 새 트리거를 본체에 올바르게 맞춰서 장착합니다. 다시 나사를 이용해 트리거를 고정합니다. 6. 별표 내부 청소하기 별표 트리거 교체 후 내부에 먼지나 이물질이 있는지 확인하고 청소합니다. 이때 필요한 도구를 사용하여 안전하게 청소합니다. 7. 별표 재조립하기 별표 모든 부품을 원래대로 조립합니다. 배터리를 다시 장착하고 전원이 켜지는지 확인합니다. 8. 별표 전문적인 도움 필요시 별표 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 무료 전문 진단을 원하시면 언제든지 연락주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.